Hi, I'm Ankur, and this is Dex Fridge Interview, Episode 5 with Ha Yesol. So I know what The Glory is about, but I haven't watched that show. So I'm not really familiar with the girl, but it would be interesting to see, like, with Dex with a child. Also, someone wanted me to watch this. So let's see. If you want to watch more videos or if you want to support this channel, you can on Patreon. There are various videos available for, like, various groups on Patreon. If you want to check it out, the link is in the description. Now let's see this. 네, 안녕하세요. 새 냉장고와 함께하는 덱스의 냉카뷰, 네, 덱스입니다. 반갑습니다. 아니, 냉장고가 아직도 그대로 있네요. 근데 오늘 또 센스 있게 오늘 제 착장에 맞게 이렇게 냉장고를 세팅을 해주셨고요. 그리고 지금 뒤에 배경이 너무나 사랑스러워서 오늘 어떤 게스트분이 오실지 굉장히 기대가 됩니다. 자, 그러면은 일단 게스트분이 누군지 어느 정도 추측을 해보기 위해서 오늘은 바로 한번 냉장고를 열어보도록 할게요. 오케이. 자, 일단 냉장고를 열어봤는데 가장 눈에 띄는 게 있어요, 지금. 바로 이 뽀로로 음료. 뽀로로 드링크. So clearly a child. 그것인데요. 아니, 뭐 어른도 이런 okay. 걸 okay. 마실 수 있다고 생각하지만 보통은 잘 마시지 않거든요. 근데 okay. 거기에 더불어서 누텔라라든지 하리보 그리고 이제 아이스크림까지 조금 나이가 어리신 분이거나 스트레스 받으면서 내가 식단 관리 굳이 해야 되나? 라고 생각하시는 분 둘 중에 하나에 적합하신 분이지 않을까라는 생각이 듭니다. So he does not know who's coming so far. Or does he know? He probably knows, right? 자, 게스트분 나와주세요. He knows, yeah. 안녕하세요. 안녕하세요. 어서 오세요. 이쪽으로 오세요. 반갑습니다. 네. 여기 앉으세요. 안녕하세요. 안녕하세요. 아니, 너무 이렇게 아담해가지고 제가 뭐라고 해야 될까요? 삼촌? 아저씨? 아저씨다 하기엔 너무 젊어 보이네. 아, 아저씨? I'm not sure about that, but okay. 아직까지? I'm sure he liked that a lot. 아니다, 아직. Uh-huh. 삼촌 정도? 아니. 그러면 삼촌 지금 나이가 어떻게 될 것 같아? Okay. So, like, first she complimented him, oh, you are not old enough to call uncle. After that, 30, and everything was down the drain. Like, is he actually 30 or is he not? I don't think he is, right? I don't think he's actually 30. Poor Dex. Also, like, how old is she? Like, 30-year-old, like, she must be, like, in her teens, right? So, maybe, like, 12, 13, probably? So, like, a 30-year-old, like, you could call them uncle or something. Or, like, old guy, like, it's fine. 20세, 25세 하기에는 그건 너무 젊어 같고. 25살 정도의 그런 젊은 얼굴은 아닌. 근데 실제로 몇 살인데요? 29이야 지금. Okay, so close. 근데 그것보다 몇 살 정도 많으실 것 같았어요. So you look older than you actually are, okay? Like you look older than your actual age, Dex. Kids are so funny. Yes. 지율이 뭐 여기 좀 어때? 근데 캠핑은 가고 싶기는 한데 okay. 아빠 캠핑 장비를 못 사갖고 그럴 기회가 잘 없어갖고 아빠가 캠핑 장비 안 샀구나. 말만 했네. 캠핑 가자 해놓고 말만 했네. 그럼 여기가 캠핑장이라고 생각하고 한번 둘러볼래? 그럼 이런 텐트에서 한번 자보고 싶겠네. 나중에 캠핑 네. 가면 예전에 제가 좀 어렸을 때 When I was young? You are like a 10-year-old. 네. 핑크색 한 요 정도만 한 텐트가 있었거든요. 요 정도 조그만 거? 네, 근데 거기에서 놀곤 했는데 잠은 잘 안 잤어요. 무서워갖고. 아, 무서워서. 그리고 여기 보면은 그 삼촌이랑 같이 네. 촬영했던 언니들이 okay. 여기 있어. I think that's Unbi. I have to watch that episode. I haven't that yet. I'm not sure about this. Or this? Who is this? I'm not sure. 누가 가장... Only one I recognized was Unbi.
지유리 스타일이야. 근데 얼굴이 잘 보여. 남편이시가. 아 지연이가 일단. 지연. 지연이 보기에는 어떤 분이 더 마음에 드세요? 굉장히 어려운 질문인데 지금. 삼촌은 다 좋아. 라야. 삼촌은 이 언니들이 다 1등이야. 삼촌한테. 저도 고민이 되는데 결정 못 하겠어. 결정 못 하겠어? 여기 보면은 이따가. 삼촌이랑 같이 뭐 게임 같은 거 하려고 이런 게 있고. 진짜 총이에요? 장난감 총이에요. 진짜 총 갖고 오면 아주 큰일 나요. 온 김에 야. 제가 꽃 한 송이 선물로 드리겠습니다. 예쁘다, 핑크꽃. 지유라 어때? 이렇게 보니까? 너무 좋아요. 그러면 가볼까요? 네. 자꾸 묻네. 귀여움이 묻어 있어요. 우리 지율 양께서 오늘 덱스의 냉터뷰를 찾아주셨는데 우리 시청자분들을 위해서 우리 지율 양의 간단한 자기소개 부탁드리겠습니다. 안녕하세요. 저는 더 글로리에서 하예솔 역을 맡은 배우 오지율이. Like, does she introduce herself always like that from the glory? I guess she has always only been in the glory. That's why. Okay. 박수. 또 요즘 가장 핫한 OTT인 넷플릭스에서 글로벌 흥행순위 1위를 연속으로 지금 기록하고 계신 우리 지율 배우님. 오늘 어쩌다가 여기까지 나오게 됐을까요? 우리 언니하고 우리 언니 친구들이 그 덱스님 되게 팬이시거든요. 아 진짜? 요리하는... Who? 네. My older sister and my sister's friends, okay? 네. 그 덱스님 되게 팬이시거든요. 아 진짜? 요리하는 것도 재밌어 보이고 그래서 엄마 나 이거 해볼래. Is she going to cook? You are making her cook too? Okay. 어 해볼래. 아, 오늘 잘해봐요. 파이팅! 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 지율이 언니가 이제 삼촌 좋아한다 했잖아. 근데 지율이 진짜 친구들 있잖아. 초등학생 친구들도 삼촌 알아? I don't know. 다 물어봤는데 거기 아, 물었어? 나간다고 얘기를 했는데 백사 알아? 백사 알아 있어? No one cared. No one cared. 이랬어요. 삼촌이 더 열심히 할 수 있도록 할게. 지율아 알겠지? 그럼 지율이 혹시 몇 살이지 지금? 저 10살이요. 10살. 10살은 몇 학년이야? 삼촌 근데 삼촌은 저랑 똑같은 나이에 10살 때 멋있어요. 삼촌은 10살 때 슈퍼마 같아. You eat dirt, you weirdo? She's probably thinking that, right? Like, come on, you can't eat dirt. 흙 속에서 You are weird. Why were you eating dirt? 지렁이 찾아가지고 막 콩벌레 찾고 있잖아. 콩벌레 뭔지 알아? 콩벌레 그 동그란 애잖아요. 막 놀라면 맞아 맞아. 놀라면 이렇게 움츠러들고 그리고 삼촌은 막 그런 거 한무대기씩 모아가지고 Why? 이러고 다녔어 손에. 그래서 애들이 이제 시간 지나면 다시 이렇게 꿈틀꿈틀 피고 그럼 만지면 애들이 다시 이렇게 콩처럼 돼. 이제 그거 계속 하루 종일 갖고 놀고 그러면은 또 하나 질문이 있는데 요즘 이제 학생들 사이에서 유행어 같은 게 So basically he liked to you know torture insects. That's what he liked to do when he was 10. Like he just found bugs and he like kept torturing them all day. Okay. 왜냐, 삼촌 때는 헐 이게 유행이었거든. 우리 엄마가 자주 해요. 어머님이 자주 하셔? 우리 엄마 어머니. 나 제가 웃긴 거 어이없는 행동이나 뭔가 퀴즈에서 어이없는 답이 나왔을 때 제가 나왔을 때 헐 엄마 헐 한번 해줘. 헐 아, we can't hear her. 그러면은 요즘 이제 더글로리가 나와서 굉장히 핫하잖아. 근데 인기를 좀 실감하는 편이야? 그런 것 같아요. 어떨 때 인기를 실감해? Classmates 사람들이 길에서 알아보고 물어볼 때. 길에서 막 알아봐? 대부분 학교에서 알아봐요. 어떤 6학년이나 5학년쯤 돼 보이는 언니 둘이 물어봤거든요. 더글로리 나온 게 아니야? 근데 학교에 헛소문이 돌더라고요. 무슨 근데 너 더글로리 찍은 애지? 근데 우리 학교에 우영 찍은 애도 있대. 그게 지율이잖아. 둘 다 제가 찍었는데. 언니들이 엄청 깜짝 놀랐어. So she has been on a lot of shows, okay? 됐다. 그러면 지율아, 지금까지 어떤 작품에 나왔어? 승무에서는 순이 역할 맡았었고, 유영우에서는 How many like things has she done at age 12, okay? And at age 10? 어린 우영우 역할을 했는데요. 자폐 연기 하는 게 어려웠어요. 엄마랑 자폐 연기를 한 배우분들 영화도 찾아보고 찾아서 보고 그것도 보고 목소리 톤이
좀 높았었어요. 예를 들면? 근데 제가 오래돼갖고 한 줄밖에 기억이 안 나요. 그거 한번 보여주면 안 돼? 삼촌 너무 궁금해. 자, 배우님 촬영 들어갑니다. 지금 촬영 들어가서 집중하세요. 사람의 신체를 상해한 자는 1년 이하의 징역이나 금고 또는 200만 원 이하의 벌금에 처한다. 이것밖에 기억이 안 나. 한 2년 정도 됐나? 삼촌 생각이 좀 어려웠을 것 같거든, 그 역할이. 네. 근데 지율이는 해보면서 어땠어? 조금 익숙해지자. 그 뒤에 부분 연기하는 게 좀 재밌어졌어. 어느 정도 익숙해지고 나니까 되게 재밌어졌구나. 그리고 더 글로리에서 임지연 엄마의 딸 하예. Oh yes, I know a little bit about this show. So I know like she is the villain's daughter, right? That's the main villain. 예술로 나왔거든요. 맞아. 쉽게 말하자면 주인공 딸이지. 그러면은 더 글로리가 지금 인기가 너무 많잖아. 그래서 나는 이 장면이 제일 좋던데 이런 게 있어? 인터넷에서 엄마가 어렸을 때 학폭을 한 거 찾아봤는 그 장면이 기억이 남았었죠. 나 벌써 다 봤어. 엄마 친구 괴롭혔어? 뜨거운 거 몸에 댔어? 승아가 나 무섭대. 나도 엄마처럼 자기 괴롭힐 거래. 엄마도 나가. 나 커서 기상캐스터 안 할 거야. 엄마는 이제 자랑스럽지. 컷! 너무 좋았습니다. 삼촌도 연기할 거예요, 나중에. Doesn't he already do? Is he an actor? I think he is, right? He's an actor, I think. I'm not sure. I know he does like variety shows a lot. But I think he has acted, maybe, I don't know. 삼촌 같은 사람 연기를 잘할 수 있을까? 만약에 한다면? 그럼 삼촌이 보여줄게. 멋지다, 박연진! 박연진, 멋지다! What are you doing? 어땠어? 진짜 솔직히 말하자면 소름 돋았어? 뭐 눈빛에 눈빛에 힘이 너무 실렸구나. 오케이 오케이. 깨짝. 너무 too weak. 오케이. 멋지다 박연진. 브라보. Like is it doing a character from the Glory? I'm guessing. 브라보. 어때? Did he? Are you sure? 오케이. Okay. Cut. Are you sure? 확실히 연기를 하는 배우님이라서 그런지 포인트 잘 짚어주시네. Sure. 할게요, 막나니. 칼 좀 출게요. 말해봐요. 뭐부터 해줄까? 어떻게 해줄까요? 예? 누구부터 죽여줄까? 이렇게 못되게! 근데 연기 중에 제일 쉽게 생각하시는 게 뭐예요? 삼촌은 화내는 연기 진짜 잘할 것 같아. 그러면 가장 어렵게 생각하시는 연기는? 가장 어려운 연기는 삼촌한테 있어서 슬픈 연기. 살면서 별로 슬플 일이 없거든. 근데 사실은 저도 슬픈 연기 그렇지. 그러면 어떤 슬픈 생각을 해? 만약에 진짜 이건 꼭 눈물을 흘려야 되는데 감독님이 지금 예를 들어서 우리 집 강아지가 많이 아프다던가 가족이 다 나를 버리고 떠났다던가 해외로. Where did that come from? A situation where my entire family goes abroad and abandons me? How did that get into your head? Okay? Okay? 해외로 심지어 해외로 해외 도피 They left you. 그러면은 해외로 심지어 해외로 해외 도피. 그러면은 지율이가 더 글로리 찍으면서 가장 친했던 삼촌이나 이모들은 누가 있어? 다 좋으셨는데 그 중에서 다섯 명만 okay. 말할게요. 다섯 명이나? 전재진 삼촌이 오케이. 다정이고 거기에선 조금 횡단보도 오케이. 준에서 욕을 좀 했잖아요. 실제로 거기서 촬영할 때 진짜 같아서 놀랐어요. 연기가 It's acting. 이게 좋으신데 실제로는 너무나도 착한 따뜻한 삼촌이고 그리고 배우 아빠 정성일 배우님 씨인데 촬영할 때도 너무 재밌게 해주셨고 송혜교 배우님은 I think that's the main character, right? Yeah.
뭔가 연기를 되게 실감나게 잘하셨어요. 오케이. 오케이. 뭔가 문동훈이랑 그 자체에 그냥 스며든 것처럼 아, 되게... 그렇게 느껴졌어. 약간 좀 배우고 싶은 부분도 그리고, 있었겠네. 그리고 임지은 배우님께서는 학공 역할을 했기는 했는데 다들 사실 너무 좋았어요. 오케이. 그래 마지막 한 분. 아, 뭐, 그 네 분을 말할라 했는데 다섯 명. 오케이, 오케이. 쉬어. Like so. Four instead of five. Okay. 그래 그럼 또 네 분까지. 그러면은 그 아빠 둘 중에 누가 더 좀 더 좋은 것 같아? Like in the show or in real life? Like who do you like more out of the actors? 둘 다 너무 좋은. Okay. Okay. 둘 다 공동. Okay. Diplomatic, diplomatic. From the beginning. 근데 갑작스럽지만 여친 있으세요? 삼촌. 아니 여친 없으시면 짝사랑하는 사람 계세요? 오케이. 아니야 삼촌은 삼촌은 진짜 여자친구 없는지 너무 오래돼가지고. 퀴즈 하나 낼게요. 오케이. 저 남친 있게요 없게요. Why are we suddenly talking about this? Jiul, okay. Oh, Ji. Wait, he said. Yes or no, did he say Jiul? It's Jiul, right? So the yes all must be like the actor name, like the her character's name in the Glory, I guess, right? So her name is Jiul. Jiul. 지율이가 좋아하는 남자는 있지만 엄마가 허락하지 않는다. 그런 거 없어. 다시 맞춰보세요. 없습니다. 네. 있어? 네, 있어요. 오케이. And, come on, it's not a secret. Like, she's really excited about that guy too. Like, she's like on TV show, like on a show. She brought it up herself. Oh, like, do you have a boyfriend? Like, do you have a girlfriend? Like, do you think I have a boyfriend? Like, she seems really excited, okay? 이름은 비밀이야. 그러면 남자친구... 남자친구가 좀 불안해질 텐데. 아, 와, 그런 것까지 신경 써주는 거야? 네, 됐죠? 역시 월클은 다르다, 지우라. 그럼 남자친구가 몇 살이야? 저랑 동갑인데 옆반이에요. 아, 오케이. 사귄 지 3일 정도 돼, 얼마 안 됐어. 3일 됐어? 얼마 안 됐어. So, just starting this time. 그러면 지우라, 누가 먼저 사귀자 했어? 남자친구가? 남자친구가 진짜 용기 내서 너 나 좋아해? 이랬거든요? 지우리가? 네, 근데 조금 있다가 남친이 사귀자고 원하는 거 지금 어머님도 알고 계시니? 좀 놀라셨어요. 근데 오늘 제 언니는 이렇게 말했어요. 쪼끄만 게 무슨 사귀자야. 쪼까는 것들이? 근데 아빠는 아직 몰라요. 아빠한테 절대 말하면 안 돼. He knows now. He definitely knows now. 네, 근데 아빠가 오늘부로 아마 알게 될 거야. 이 영상 나가고 나서부터. 아 그래? 아 어지럽다. 어질어질하다. 남자친구의 어떤 점이 가장 좋았어? 성격이 쿨하고 잘생기고 스마트하고 스마트하고 친절하고 친절하고 운동도 잘하는 만능이네 그냥. 삼촌이 잘생겼어? 남자친구가 잘생겼어? 하나 둘 셋! 남자친구. 근데 Why were you expecting you? 이거는 굉장히 정답을 말한 거야, 지유라. 너무 잘했어. 근데 확실히 막 너무 애교스지 너무 느끼한 연애를 하진 않거든요. 그냥 We are not different. We are different. We are not like those cheesy couples, okay? Like we are mature. We are mature couples, of course. Like 뭐 귀한 연애. 막 너무 막 그런 건 아니에요. 그런 건 조금 부담스럽지 않아요? 난 좋은데. Totally. 지율아 삼촌은 귀여워. 그런 여자친구가 있으면은 지율이는 막 에잉 이런 거 해? 저는 가족이잖아요. 근데 방금 삼촌 앞에서 막 에잉 이랬잖아 방금. 부끄러워. Yeah, so you are naturally cute, okay? 진짜 부끄러워하는구나. 아니, 다 귀여워. 그런 건 아니에요. 근데 냉장고 소개해봐줄까요? 그래, 지율아 아까 삼촌이 잠깐 봤는데 지율이가 이런 걸 먹고 과연 튼튼하게 잘 자랄 수 있을까?
그래도 밥도 먹어요. 응. 아 밥도 먹어? 밥을 많이 안 먹잖아 지유라. 밥 많이 안 먹긴 한데 저는 엄마가 이러셨어요. 너는 서울우유가 너무 쉬웠어. 제가 우유를 되게 좋아해서 아, 뭐 하루에 두 잔 넘게 마시거든요. 저걸로 두 개 네. 이상? 근데 먹어도 키가 안 자라요. 키가 안 자라? 아니야 쑥쑥 자랄 때가 있을 거야. I don't think she has had her goat spurt yet. So like you are 10, you'll be fine. You will grow a lot more. 근데 삼촌이 궁금했던 게 네. 이런 거 오레오, 식빵 이런 게 있는데 여기에 네. 왜 이 김이 있는 거야? 아, 김밥을 제가 만들어? 사실은 김밥 만들기 좋아하거든요. 뭔가 음식 만들기 좋아하는데 당근을 싫어해서 당근을 만들어. 아, 삼촌도 당근 싫어해. 당근하고 yeah, sure. 오이. 당근 아무 맛도 안 나는데 게다가 어슬어슬한 그치 아무 맛도 안 나지. 아무 그런 거 왜 안 먹는지 모르겠어. She is very expressive. her face suddenly turned sad, like really sad. Like she's really expressive. 하고 오이. 당근 아무 맛도 안 나는데 게다가 어슬어슬한 뜨끈다. 이상. 그치 아무 맛도 안 나지. 아무 그런 거 왜 먹는지 모르겠어. 그러면은 이 냉장고에 있는 재료들을 이용해서 네. 오늘 삼촌한테 어떤 요리를 해줄 생각이야? 오늘요? 바로 식빵 구워갖고 계란 올려갖고. 소스돼지기. Okay. Are you old enough to like utilize fire or like whatever like electronic they are using? Okay. 알겠습니다. 그러면 삼촌이 이제 빵을 꺼내줄게. 빵 계란이 필요. 어 삼촌이. 맞다. 요리하기 전에 아침 해야죠. 맞아요. 여기 아까 아침. 나보다 잘 알고 있어. 삼촌도 아침을 할 거예요. 어 삼촌도 아침을 yeah, yeah. 했어요. 오 닥쳐. 네, 돌아보세요. 이쁜 리본으로 해주겠습니다. 됐어요. 근데 제가 삼촌 네. 리본 묶어드릴까요? 네. 리본 할 줄 알아, 지유라? 성공한 적은 없지만 시도해 볼게요. 자, 한번 해보세요. 일단 이렇게 한번 묶고 쫙 당기는 거. 그 다음에 토끼기. 토끼기 하는 거. 아, 토끼기 모양처럼 동그랗게. 동그랗게 한 다음에 두 개를 엇갈려갖고 엇갈려서? 제발 대다 제발 된 것 같아? Good job! 어, 삼촌들한테 됐어요! 어 됐어? 예. 성공했어요 드디어! 됐나요? Good job! 됐어요? 됐나요? 봐봐요 이렇게 땡 Don't hold it! 이렇게 땡 됐어 됐어 지유라 됐어 됐어 Don't hold it! 박수! 인생 첫 됐어요. 총잡이 덱스라는 그런 코너 속의 코너를 할 거야. 그래서 거기서 뭐뭐뭐 갖고 싶어. 1, 2, 3등 순. What happened to the cooking? Did they skip the cooking? Okay. 2위로. 제가 갖고 싶은데 1위가 저거예요. 토끼의 집. 2위는요. 오 진짜? 자 일로 오세요 요. 지율. 이거를 이제 써야 돼요. 어 총이 눈에 띌 수 있겠습니까? 여기서 여기야. 삼촌 꼭 맞추세요. 오케이. 제발. 자 해보자 그러면. 떴다. 맞은 것 같아 안 맞은 것 같아? 맞은 것 같아요. 지유라 이제 저거 넣을 거야. 진짜요? 오 맞은 것 같아. I thought it did not hit it. It did not hit the target, right? Where did it hit? Is he supposed to just hit the entire thing? Or this target? Because I don't think he hit this. I don't think it hit here, right? 떴다. 맞은 것 같아. 안 맞은 것 같아? 맞은 것 같아요. 지유라 이제 저거 넣을 거야. Sure. 진짜요? 어 맞췄어. 초콜릿 토끼 어? 2층 집. Uh-huh. 이거 이제 지유리 거예요. 그다음 지유리 갖고 싶은 거. 토끼니. Uh-huh. 이것도 이제 지유리 거예요. That time it hit the target. 또 가방이요. 가방. 어 고민되는구나 지금. 둘 다 그렇게 갖고 싶진 않아. 둘 다 그렇게 갖고 싶진 않아? 가방 우리 집에 네 개나 있어요. 딴 거 갖고 와. 아니 you can 방석... you can give them one to one of your friends. 방석은 어때? 방석요? 방석 마음에 들어? Uh-huh. 마음에. 방석도 들어. 많아? 마음에 들어? 네. 우리 지유리가 방석 필요하대요. Uh-huh. 방석. 방석 주셔야죠 그러면. 오케이. 나중에는 TV에서 뭐 형사일도 되겠어요. 형사 역할. 자 그러면은 지유리가 오늘 획득한 상품을 직접 내려주겠습니다.
빤빤따라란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 
너무 맛있어. 자, 그러면 지율아 이거는 이따 진짜 가져가는 거야 집에. 아하. 곰돌이 나도 있다. 곰돌이 방석도 이따 지율이 가져가면 오케이. 되고. 네. 야, 앉아보세요. 요리를 해볼 텐데요. 네, 식빵은 제가 구울 수 있어요. 네, 계란 좀. 네. 계란 조금 이따 준비해 볼게요. 누르고. 네. 꾹 내리면은. 됐다. 여기. 오케이, 4분에서 찾았어요. 5분을 기다리면 돼요. 오케이. 예, 그동안 계란 한번 구워봐요. 먼저 기름을 붓고 달걀 몇 개 넣을 거야? 삼촌 두 개, 저 하나. 그래? 이거 스크램블 에그 할 거지? 네. 마키저 할 거지? 오케이, 빨리 섞어야 돼요. 여기에 삼촌이 요리하면서 저어줘야 돼. 저 후추 안 넣어요. 아, 후추 아니요. 미안해. 오케이, 노 페퍼. 소금은? 소금요? 아, 소금 간 쳐져야죠. 제가 그만할 때까지 넣어줄게요. 이 정도는 된 것 같아요. 잠깐만 담을게요. 이제 잘 됐다, 뭐지? 식빵 다 구워진 것 같아요. 올라왔어요. It naturally comes up itself, right? You don't have to get it. 둘. 완성. 그럼 지율아 우리가 이 친구한테 이름을 붙여줘야 돼. 이름요? 응. 이 요리의 이름을 뭘로 할까? 계란이 포슬포슬하고 토스트에 올려오는 거니까 포슬 계란 토스트. 포슬 계란 토스트. 오케이. 완성. 어떻게 먹으면 돼요? 두 가지 방법 있는데 이걸 계란에 올려갖고 그냥 이대로 먹는 거 아니면 계란 올려 여기 한쪽에 올려갖고 반으로 접어먹는 게 있는데 어떤 방법을 쓰세요? I like folding better. 올려서 이렇게 베어 먹을게요. 저도 그 방법을 I prefer folding. 잘 먹겠습니다. Or putting it between two bread. 근데 흰자가 더 좋으세요? 아니면 노른자가 더 좋으세요? 전 흰자예요. 삼촌도 흰자? 노른자도 맛있기는 한데 자꾸 먹으면 좀 퍽퍽한 느낌이 들어요. 맞아요. 이제 좀 좋은데 맛있으세요? 맛있어. Yeah, great. 저는 조식 밥보다 빵이에요. 조상님들 중에 서양분이 계셨나? 오케이. 저는 한국 사람인데 빵이 더 좋죠? 오늘 지율이가 삼촌한테 요리해줬잖아. 삼촌이 이게 너무 맛있어서 삼촌도 지율이한테 맛있는 걸 해주고 싶거든. 오케이. 그래서 지율이한테 달걀초밥을 주려고. 수시. 진짜요? 응. 저도 달걀초밥 좋아하는데 만들 줄 알아요. 이거 달걀초밥 먹어봤어? 응. 집에서 만들어서 먹어본 적 있어요. You made it? Okay. 근데 간이 좀 중요하더라고요. 간이 이게. 중요해. 이거 제가 저어봐도 돼요? 일단 당장 노른자를 깨끗이 자, 그걸 이제 휘휘 저어주세요. 이게 전부 다 섞여갖고 누르스름하게 되면은 그때 그만 해도 되는 거. 촬영하면서 가장 힘들었던 게 뭐였어, 지율아? 그 철봉 씬, 제가 철봉을 못 해갖고 연습을 겨울방학 동안 엄청 했거든요? So, 철봉 연습을? 그럼 철봉 그 한 씬을 몰라, 지키... But, like, what's she doing? Like, exercise? Okay. Like, in the glory? 위해서 철봉에 매달리는 연습을 얼마나... 겨울방학 동안 계속 연습했죠. 오케이, 얼마나 오케이, 많이 연습을 했냐면 막 손에 물집 생기고 지름살도 생겼어요. 손바닥에. 아, 근데 너무 열심히 해갖고 배에 복근이 살짝 생겼다가 지금 사라졌어. 배에 복근이 살짝 생겼어? Wait, 그럼... Can 10-year-olds even get abs? Like, I guess theoretically 10-year-olds can have abs? Okay. 그러면은 촬영하면서 네. 가장 즐거웠던 거 기억에 남아요? 가장 즐거웠던 거요? 가장 즐거웠던 촬영 기억 남죠. 뭔데 왜냐면요 그 아빠가 뱅글뱅글 안고 돌려주는 씬이 있거든요. 아, 그 씬 너무너무 재밌었어요. 오케이. 왜? 우리 아빠는 제가 좀 늦둥이라고 그걸 못해주시거든요. 아 근데 빙글빙글 좀 그 씬 너무너무 재밌었어요. 왜? 우리 아빠는 제가 좀 늦둥이라고 그런 거 못 해주시거든요. What does that mean? Like her father is old? Like
I don't think like she may have like not a good relationship with her father or something. Like, what do you mean? Like, even if he's like older, he can still do that. Like, what does that mean? What? He had me late? Like, does he have back problems? Like, why can't he like lift her? Like, Gio's dad, we are sorry. Like, why? Is she lying? Like, what is going on? 근데 빙글빙글해서 좋았어. 재밌었어. 놀이기구 타는 거 같았어. 오케이 오케이. 그래도 그 씬을 자꾸 컷해갖고 좀 많이 찍었거든요. 그래서 많이 해갖고 좀 컸어요. 그 3초는 좀 힘들었겠네. 그러면. 아빠 쓴 정성이 배웠는데. 근데 그때 제가 몸무게가 17kg밖에 안 돼서 좀 가벼울 수도 있어요. 그럼 당연히 가볍지. 근데 있잖아요. 이거 만드는 거 누가 더 맛있는지 대결할게요. 맛있고 예쁘게 만드는 거. 그래 그러면. 그러면 삼촌이 달걀만 썰어줄게. 여기. 그래. 근데 조금만 더 얇게 해주실 수 있어요? 더 얇게? 네, 딱 그 정도. 저 입이 작아서. 얇게. 그럼 이거 예솔이 거 두 개, 얇은 거. 이제 나머지는 삼촌 거라서 좀 두껍게 해도 돼요. 그러면 이걸로 이제 밥이랑 해서 초밥을 한번 만들어보세요. 제가 초밥 숨쉬어 좀 있거든요. 자, 김도 삼촌이 다 썰어놨습니다. 삼촌도 이제 만든다. 근데 이거 밥 간이 참기름 해야 되는데. 삼촌은 지금 참기름을 엄청 많이 했어. 얼마나 고소하게요? 삼촌은 벌써 하나 완성. 잘 되고 있는 것 같아? 아니요. 난 초밥 초보가 아닌데. 아니요. 난 초밥. Maybe just you are too nervous. Okay, you are not a beginner. Okay. 초밥 초보가 아닌데. She wants to prove herself. 아, It's okay. 됐어. 하나 완성된 거야 그러면? 네 대충 이상. Yeah, yeah, sure. 여기 올려주세요 완성된 거. 이제 삼촌 거 만들어줄 큰 거. 이 정도요? 그 정도 그 정도. 이 정도. 응. 참기름. 참기름. 이쪽. 이번엔 빠를게요. 지유리도 누구한테 지는 거 싫어하구나. 지는 걸 좋아하는 사람이 어디 있죠요? Actually, I mean, no one likes to lose, but you know there are some people who are more okay with losing than other people. You know? 그렇지. 지유리 그러면은. 배우 하면서 어떤 역할 해보고 싶어? 뭐냐면 사극의 신분상승 스토리의 착한 여자인 주인공. 신분상승 스토리. 맨 처음에는 약간 평민이었는데 갑자기 평민이었는데 이제 뭐 사실은 왕족의 후손이었던 거예요. 오케이. 뭐 선왕의 이제 숨겨둔 손녀딸이었던 거지 뭐 그런 느낌이구나. 아직. 자 이제 이거를 정리하고 봅시다. 다 완성이 됐습니다. 야, 지유라. We could tell. You did not have to do that. We could tell who made who what. Okay. 자, 지유라. Uh-huh. 지유리가 봤을 때 누가 더 잘 맞는 것 같아? 모양이 누가 더 이뻐요? 삼촌 께? 야. 근데 맛은 아직 모르는 거다. 맛을 한번 먹어봅시다. But the taste is going to be same. 삼촌이 이제 이거 먹어보세요. 이거 삼촌 거. 오케이. 삼촌 이거 먹으면 돼? 맛있는데? 맛있는데? 서로 맛있게 해야지. The taste is going to be the same. 그러면 이제 삼촌 거 한번 먹어볼게. 됐다 크지? 이거 봐봐. 결정이 났다. 저는 삼촌이요. 삼촌 게 저 거보다 맛있지. 그래? 삼촌은 지유를 게 맛있었는데. 사실 밥을 돼지처럼 많이 넣어가지고 이만큼 넣었거든, 밥을. 초밥이 너무 싱거웠어. 지유리 초밥은 밥의 양이 적당해서 간이 좋았어요. 그래서 저는 지유리 게 더 맛있었어요. 그럼 삼촌 게 더 맛있었던 것 같은데. 그러면 비빈 걸로 하자. Sure. 자, cheers. Cheers.
자, 그럼 지유라 오늘 드라마랑은 많이 달랐는데 어땠어? 삼촌이랑 촬영하는 게 재밌었어? 송혜교 누나랑 언니랑 촬영하는 게 재밌었어? 누가 말하면 또 배우의 명성이 배우의 명성이? Wait, what kind of training is she receiving? Like, other training are already okay? 있었어. 송혜교 like PR training, okay? 누나랑 언니랑 촬영하는 게 재밌었어? 누가 말하면 또 배우의 명성이 배우의 명성이? 사실은 송혜교 배우님 이거 못 되는 걸로 해주세요. 삼촌이랑 하는 게 더 재밌어요. 재밌었어요? 오케이. 아유 고마워요. 그러면 삼촌 어땠어? 과도하게 친절하지만 좋아 보였어. 오케이. 또 만날 수 있을까요 우리? 또 만날 수 있지 않을까? Sure. 못 만날 것 같은데 워낙 삼촌이 유명해서. 아니야 지유리가 지금 전 세계적으로 월드스타인데. Don't be honest. Like she maybe. Like maybe Dex is saying that just to be nice, but it actually might be the case. Okay, like she actually might be more popular than Dex, right? Like it is possible, definitely. Like I'm not sure, but it is possible she is more popular. 또 삼촌이랑 하고 싶어요. 아 삼촌이랑 또 이렇게 놀고 싶어요? 그러면은 마지막으로 우리 지우리의 꿈은 뭐야? 제가 동물을 무지 좋아해서 동물 사육사인데 제가 그림 그리기도 많이 좋아해서 동물 사육사 하면서 동물을 돌보면서 틈틈이 동물의 자고 있는 모습이나 먹고 있는 모습, 놀고 있는 모습 그림 그리고 싶어요. 그림 그리고 싶어요. 사육사를 하면서 동물 그림까지 그리는 그렇게 되면 zookeeper painter basically. But what about acting? 그치 지유라. Are you going to leave acting? 삼촌은 어릴 때 꿈이 뭐예요 저처럼? 멋있는 사람이 되고 싶었어. 지금이 okay. 멋있는 사람 됐잖아. 그래서. 아 진짜? 고마워 지유라. 삼촌이 더 멋있는 사람 돼서 다음번에 꼭 또 보는 걸로. 네 앞으로도 더 많이 사랑해 주세요. 끝! 야! Yeah, this is what she likes, right? And why doesn't her father do that? Like, 이게 더 재밌지, 빙글빙글보다. 어? 일로 같이 시작. 하나, 둘, 셋. 야! Okay, this was fun. This was fun. Seeing Dex with the kid, like this was fun. And she seems fun too. Like, I wonder like. Like, how people change is interesting, right? Like, what kind of person is she going to be when she grows up? But this was good. She's obviously very cute and like already has a boyfriend. But, you know, like they are not a cheesy couple. They are not like other couples, okay? What's the most replayed? What is this? 예쁘다. 써야 돼요. 글라스. 오케이. 총이 눈에 띄. Wait, they haven't eaten yet, right? Why is he doing that? Okay. I don't think they ate at this point. 여기서 먹기야. 오케이. 삼촌 꼭 맞추세요. 오케이. 제발. 자, 해보자 그러면. Also, like. Maybe I'm reacting too much, but is she like why were they saying sorry? Maybe I misunderstood something, like misunderstood something. But they were saying sorry to her father, right? Why? Like it's her father's fault. What do you mean? Like was she lying? I don't think she was lying, right? Like okay, I don't understand. But this was good. I enjoyed it. Like this was a good episode. I hope you enjoyed too. If you did, like and subscribe, and I will see you in the next video. Bye!